係啊係啊，各位聽眾，歡迎你人閣再倒轉來檳城福建福建的節目。這个禮拜，我人閣再歡迎你人，尤其是無你較新來參加，我人頭一擺來參加，我抑是毋捌參加過檳城福建 .com 的錄音的呢，欲來參加我人按怎個參加呢？攏特別去 Facebook 位 facebook.com/ 檳城福建的位看我人的面冊的面，猶閣會使去檳城福建 .com 的網頁位看我人啊對，閣使對我招招。twitter.com/johnong 對我招招到底下邊個啊？但是講咱毋捌頭一擺來呢，招招就是 Twitter 咯，了是面冊就是 Facebook。了人別當若是欲來啊時，我欲錄音的時，我會使到佇我面冊位，抑是到佇招招位講，其實錄音了個啥物話題，了你欲參加呢，你就使寄一個 message 我，共我講講你欲參加佗一个話題。成個這个禮拜我人的新招頂一個禮拜欲來頭走啊，共人講話參加。檳城福建的，就是嗯。食山歡迎食山，是食山是計山呢？哦，計山呢？樣啫，計山呢？OK，計山呢歡迎，歡迎啊！計山呢歡迎歡迎啊！喂，歡迎歡迎。嚇，無我欲問你嗬，頂一禮拜咱無講著啊？你聽檳城福建偌久啊？Hello。啊，未未你聽聽你講啥物話聽聽檳城福建偌久了？偌久啊，誠久了咯。咱這个久無來參問講的？我曉我淡薄 workaholic 个啦，then 我 baru quit 我 job 了後，我較閒淡薄了。哦。所以你規日陪我咯，亂的聲。哦。我嘛是感覺成個食食呢，可能做做 freelance 嘛。哦。Freelance 問題做工特別。到厝做工咯，我做我家己的厝一個 workstation 咯。哦，了你就禮拜一滿聽我人檳城福建啦。嗯，我 podcast 啦，所以我逐擺聽了有幾個故事我 skip 啦，我 Apple 聽啦。啊，唔係我 Apple 嘅聽。啊，係，我我袂使，我個見一人大遐，我個理啊，刺激。哦哦，刺激個笑嘛。呀，因為你，因你你你會知幾個故事我聽，就是有一集。按怎有就是有看你一集了，我 continue 聽甲捌你。哦，你是讀幾陣？讀幾陣？哇，毋知幾年，我蹛這邊我閣出國4年，幾年？誠久啊，應該頭頭聽啦，羅清講過呢。所以聽我聽這个我第印象第深刻就是這个阿花，伊講的個故事。哦，開啊，這個幫山路，幫山路巴士，幫山路。七個，敢是七個半。我予我的 coworker 聽。幾啦？我見買檳城的啦，我有共人講們。我聽，不用聽，甲了多聽就好一隻。啊，一隻，迄個七神女啊，七神女啊。啊？七神女過北海啊，無過北海。啊，七神女啊咧，伊講佢咧，伊講佢咧，十 taxi 的伊的 uncle 的咧，原來是啥是鬼後尾是老師啊咧曉。哇！我的 colleague 甲了多笑甲多，我們多咗國卡。佢咧是伊咩？這是阿花咩？佢咧是哈，伊講話甲咁咁女的。伊阿花應該是是花啦。阿花，我想欲叫來參加都對阿花，阿花誠久無來啊。我聽講話都我都愛笑，我以前嘅 entertaining。好啦好啦，我發覺欲叫對啊是你哦，你你是講啊是啊是這個，啊是我嘅 Lady Gaga。 Lady Gaga Lady Gaga 係你，我是阿妹，我有落了，我就有聽著。哦，我聽到啦。嗯嗯嗯，你是這兩話佢白海。我講聽，攏當然咩？攏我對這新的話題下，嘛是講 handbag 咯。對。特別特別，我每每了了成特特別，等陣我想 skip 上快。你我駕草的人來，我欲害鐳。我笑。小意。樓頂夾草的人來啊，欲去害鐳。啊無啊無，我講聽啊，這個嗯啊啊。食山啊，計山呢？計山呢？計山呢？毋是食山啊！計山呢？計山呢？你你到底檳城是佗佗落？我毋是檳城人，哦，我是吉打。Sungai Petani 啊？啊，baru 搬去 Sungai Petani。頂到咧？細漢。我共你講，你都毋知是佗佗邊个啦，我看。我就共你講是一个一个細我得咯，個，我得咯，我得咯。講話啦，講話。啊，你知 Peudu Lake 啊？唔知。誒，唔是哦，Peudu Lake 啊？ Peudu Lake，sorry，Peudu Lake，我毋捌去過，我哦，我 Peudu Lake。嚇？我我我你講定得四人特別大，特別你唔捌去過。我來啦嘛，我15歲啊，我就去另外一個，我就去阿羅 start 拍 check 了，我就頭出來了，出個馬路了。哦。 So that's quite shy。哦，我夠背啊。夠搖啊。 OK，所以當今晚咱嘛是咱係先會會會夾邊來咯，頭早較佢剛剛黃土。然後當今當今我講聽，咱暫時嚇，咱會使咱敢若食夠夾嘛，所以咱會使實講咱 bag 內面係咪物件，我去予你夾炒人類性，然後我夾倒轉來啊。去去去去去。咱去講話，咱講。家己我唔知係咪，咱家己講。沒有講。咱講咱 bag 內面有啥物物件哈？一一人夾 bag。逐逐人嘛夾，查埔嘛夾，查埔嘛夾。 OK，咱講下，咱講下。還是還是咱要我 pause 先，還是咱要我 pause，我予你一個落來。 pause 好，OK OK OK。 pause 啦，你 pause 啦。哎呦。你 pause 啦，較用啦。啊，等陣啊。啊，當佢接落去講，我同我學你夾炒人啊。OK，對來啊，我啊會講這禮拜就是講咱 bag 內面夾啥物物件。咱食食食，我食好笑的，若是講咱有 video 來講，佫較俗。哈，若當然攏會使看咯。video 內面看有啥物物件啦，我 bag 是疊疊下你夾的 bag 啦，無我無講 special 去換啥物啊。我佇樓頂去拖來，等陣予你看我 bag 只大卡。我 bag 夠大卡。我 bag 只大卡。得咯。我一唔知看，咁啊，我要 stream。嗱，夠大卡咯嚇，四百大卡我 bag。啊咩票呀？等我睇下咯看。我 sponsor seat。 seat 的 bag 誠媠的哦。你倒落係講票嘅。會使講票啊，不要緊啊。是唔是你成日睇蝕嘟咯，蝕嘟。係咯，seat 按照個蝕嘟。你好，機機嘅票，機票。機票 B 級。咩？哦。 B 級 B 級。 bag 阿古集。拍新聞，拍新聞個了無通看，阮家己 bag，無個了人會看到。係啦，bag 阿古，誒我講聽，人翕小影啦，人翕小影叫我。然後我辦無是無想來 bag 起來。無啦，你記得當今當今舉來，當今舉掉的，當今腦這陣舉掉的。然後你去翕你 bag 是。啊，我唔是我 bag。我得來這換我知當今啦，腦當今的。有個錢 bag 過啊。當今有當今有舉掉的，我們想啊，無 bag 我想，我這個啊，bag ini aku cap biji, cap biji punya seed 嘛是 biji 對。 seed 對。 bag aku cap biji，然後 OK，咱講看咱 bag 內物件咩物件，無毛 bag，你隻這 bag 嗬？啊啊！你是唔是頂到？你頂到去到夾 bag，還是你其實塞去，佮有塞夾 bag，還是一落來邊有夾 bag？啊，我我直接夾 bag 下咯噃。I think 我成十年咯夾 bag。咱是唔是？我是就夾 bag 咯。哦，誒你查查某呢較較濟 normally 較濟查某有夾 bag，查埔夾 bag 當今艱苦。阿龍阿龍阿龍，嗰隻是阿龍夾 bag，我會記。阿龍，我應該一卡你夾掉曉。夾掉夾掉曉。啊，夾啲夾掉。對對，你啊，咱每行每啊啊啊，這個你啊無我 bag，你會記十幾年啊，你夾 bag？啊，我看我想看者，我啊甲有十，我三十三十。三十歲嘅是實夾起咯。你做咩事？叫咩？蝦米事？紅險咩事？哎呀，特別啊，特別夾 bag 呢？有這物件。啊，手無物件，袂袂嚴了咯，了 pocket 啊下上胖哦，了啊我，了我個無自家下我我咧佇 pocket 裡嘛。嗯哼哼，對，我本是佇無自家下我咧佇我 pocket 的，因為我咧歪去，你無咧是 the shape of the butt 的嘛。你係你阿妹？啊，對，shape of the butt 的對咯對咯，真麻煩呢。啊，無自家無水去咯。對對對咯，嚇啦對，伊做你的迄個，我咧造型去咋。啊，是咯。我往時我做 re 我做 retail 咧，我知往時人予我 credit card 是 credit card 是 on on 的時候，我就知講伊伊我咧係度加重嘅。有一道我 credit card 我袂記係，我袂記係，我咧我係佇我褲位啊，了我舉出來是伊伊會割了去 ATM machine 舉鐳哦，我毋是 credit card debit card 啊啊 ATM card 啊 bank card 哎。去啊去舉鐳哦，伊 machine 未接受啊，我來個我伊伊伊伊拗啊，成個係空卡橋。啊，我就是未，我就未打下。OK，咱當然講 bag，咱就講 bag 內面的物件先。咱 bag 內面物件，咱一人一人講啊。第要緊的第一 number one，第要緊，我當去 handle 我 bag 內面看。第要緊的物件啥物咧？內面 bag。 Sanitary pad。電話。手鎖匙。 Wallet。 Wallet。啊，wallet。手鎖匙。 Sanitary pad。 Chewing gum。啊，Bible。哇，個 Bible，你時間看到鬼啊？你驚看到鬼啊？個 Bible？無啦無啦，because 我讀我讀我我關係嘛。哦，你讀 Bible 常常。 Because 我讀 Bible college 嘛。哦。你啊，我個雨傘，雨傘，我拄好見到這個雨傘咧，就去落雨數。哦。有兩個咩？scarf。啊無 scarf，特別我有這切這個切這個物件布，切我 iPad 的布。你都必須啊，你係你咯，係咪 bar nutritious bar muesli 啊，Uncle Toby 啊，啊，係物件咯。啊，我冇一地，然後你看我。換機。 Clif bar，哦，換機。等陣。嗯哼。等陣，倒落嚟吧。 Clif bar 特別。咩只好算啦？冇 delay delay delay。哦，delay 啊。你一個話咩咧？啊啊，無冇擺在啲有嘅嘛？你講下咪 list 看，咁樣都係 list。啊，我 bag 內面第要緊是 paper towel，because 我無 suka 夾 handkerchief，我只係共我流汗，所以我夾 paper towel 咧。哦。哎喲，other than that，我見我佇馬來西亞無物件啦，特別較我較久佇香港住的時，我逐逐禮拜敢若愛有一包的這個啊 wet tissue 的。哦哦哦，嚇。嗯，我本來有 disinfectant 的 tissue 啦，有叫 disinfectant。啊，是啊是。伊 bag 講大家特別有加一條 T-shirt，因為伊真早𠢕流汗。哦，加一條 T-shirt 袂怪嘛，就夾 bag，哈！你想看 T-shirt 一條係到啲 pocket 就碰。聽落頭。我嚟到我係了。一個咩嚇？我目鏡，我目鏡，我目鏡。 make up 咯，make up 的物件咯。啊對，嗱我目鏡，我目鏡是 Pusat Optik Juara 檳城 road 做，我哋見的目鏡店。佢拍廣告啫。我八個月都等於啊啊啊要全做啊咯。哦呀哦呀，你去解講啦，檳城學見介紹來，neighbor 啊不，講我知，叫我你講我知去啦，我知捌你。啊對，我叫王輝英去，王輝英去。倒落位？嗰啲檳城 road 的位啊，咁大對面，咁大對面，哇！係一間出名一 Maxim 的邊啊，對，Maxim 的邊啊。哦，Maxim 的邊啊啦。哇！你講你名會啊，何轉？啊，你講係轉檳城福建的就知啊。啊，結果伊只 up 起來 price。你我談咯。那你咪趁對來隨咱個錢咯。係啦，少少。無無，這是無趁對，這介紹俗的呢，一樣真好嘛，共我做這一副目鏡，特別頂住我頂到這 last time 對是我做四副。貴哦。無講真貴，特別算我毋知有特別啦，特別無講，I don't think 毋知啦，你去你問看，你家己看我毋知。特別伊個我暑假時陣頂伊伊愛你愛食太 traditional 不有，愛較 chill 的不有啊，哈喏。伊個 more choice 啦。係冇 choice 咧，伊個這個伊頭家個誠好的人啊，Mr. Lim，伊伊我上節生日咧。頂次我去做目鏡咧，是我對來去抾目鏡，去夾目鏡，我朋友啊往來，毋是往來。幫光，sorry，講幫光。哇！差交會啊！幫光幫我就佇，幫光特幫我就佇你抾目鏡啊！這個不是做不是不是 optic 做啦，我毋知當人名物喎。伊個 Pusat Optik Juara 會貼我目鏡咧，是我爸甲媽，就佇我姊妹來嘛，佢也未來教噶嘛，所以我走去 Maxim 隔壁食 cake 咯，買你伊 cake 頂面一隻 elephant 隻大隻，我欲食 ice cream。梗記你。好了咯，我知啊。了下了講講講這下個 bag 內面個物件滾水罐，滾水罐，滾水罐。我無記滾水罐小當。我忘記啊。 Calculator。個 calculator 你無記 iPhone 了？ John 啊。啊哈哈。個有一項物件個 sanitary pad。啊，對，夾棉花。啊，對。有有，我人。你碰你是碰碰呀？啊，胖胖對。誒，胖胖啊，你 sanitary pad 是逐擺疊疊下你物件掉啦，in case。我啊，in case 啊。一塊疊疊下你有 at least 一個內面 bag。 At least 一塊拍一塊。嗯嗯，看老接出來是啊。老坑老接。我甲你講啊，我會使無攑 pad 啫，tapi 我袂使無攑 tissue。哦。我有一個 cosmetic 的 pouch 內面提少愛提六包 tissue 的，無 tissue 會起痟的，我甲你講。六包啊！我定著愛 tissue 的，我無 tissue 我真無安全感的，我感覺較危險呢。做咩事？我唔捌，我唔 never 攑 tissue。你規身軀才共老接的咩？無無無無，這是一種 bad habit 來。我坐下人的車本好，我就會紮一條 tissue 去伊的車。我落車的時，我就欲遐三四包落車的。你家己愛一包 wet tissue。係咪？你是講起來車攑人的 tissue 啊？毋是，小小物路吼，我坐位我的車吼，我就攑一條的 tissue 去伊的車，等我落時我才攑落。因為我驚的車內面無 tissue。哦，你是平常時你 tissue 是來做咩呢？攑去攑來。攑來夾。做物件用啊，去倒咧用啊，按呢款咯。哦，你哦，你是講你是你特別成，你只驚講，若是去到一位房間，若是無 tissue，你就去緊張啦。哈，對。每次都去幫手無 tissue。我小捌跳過，捌跳過喲。絕對捌跳過。我毋捌跳過。你驚一張 tissue，抑是驚一包 tissue？你驚一張 tissue 按怎切？張哪夠？我也我有陣時一張夠一張夠，我講你一張就款夠。哈講。你驚一張藥，你後伊 tissue 後一半，你閣再加後一刀。OK？你一當因為你貼一角起來，你嘛開 tissue，你當一空哦。我知。了了了了講。我知我知我知。嘛夾你 tissue 喲，切你卡喙哦。了你一空嘛是係你食你一咯。耶！了了了，了好，了好，聽聽我白講啊。啊，你這是第淡仔時你貼來去哦，你嘛夾你一隻後嘅一整格咯。呀！我看的時我感覺好笑。你去佗會看著的？有人教呢物件？哦，internet 有一個 comic 本的，彼是做兵的，做兵的去倒咧無 tissue。了。伊用的款的辦法咯，伊做了個也係角角，彼个三角形的，款靠的真角面塞塞出來。呀！比較吉利啊！我無，我那是我頭一項物件就是講吼，若是無砧板紙無 tissue 我都無放啊咯。極咯嗬。都摺起，no，你捌 by mistake 摺起哦。摺起啊！若是我 check 先的，我無講摺起的放晒先。放了過來，無咧。無我無我就摺起 automatic 是先 check 看有紙有先。對對。無紙使無出。我共你講啊，若是講我去個。啊，老細有可能無法度啦。老細時咪是最主要時時候走出外口，這個面盤去洗啊。我我你咯，人來洗面都該洗。欸，tapi 我捌看過樣的壁上較有雲啊，哈那睇的時陣。會咯，會咯。我個是一次次用伊，來來過的壁咯。白畫面，講到白畫面。哈哈，來白畫面，來白有曬嘛？白。我有這個哈，這個 lip balm，lip balm。啊，lip balm。係啊，iPad 咯，我 iPad。嚇，我 iPad 本。我係 iPad 本。哦，老狗。你老狗啊？你老狗囝還是去哪邊啊？係老狗狗。這趣味的老狗囝，我計暑假呢。欸，這麼是你舉到你老狗呢？約咯，台灣最驚驚哦，我全部想食。上次哦，就是講頂一人翕小影啊，你到底你教落幾時係一隻老狗呀？啊，是啊，有我差不多兩百隻嘛。哦，真咯，你輪流一人舉一個去旅行啊嘛是，干那？有啊，有啊，我一去到逐逐兜舉。哦，你趣味的。了去無相的國家哦，翕條翕小影哦，坐佇飛機是翕飛翕條小影，坐船的是翕小影按呢款咯。趣味哦，這有看著的咧，你有係去 net 咯？啊，你去我 Facebook 看咯，你去 Facebook 你看有一個 album 叫做 LKK，你就看到咯。是老確確啊，老狗仔。你我個一個七百件的水，七百件水個七百件布，嗯，七百件水個七百件布，等我看攏看到哈。這七百件水是啥呢？你目鏡垃圾了？無無無件物件。我就今日，無我就今日店叫伊共洗。哎，你跟我想，你跟我想，你跟我想，我頭頭看做咗呢。你今日目鏡店未啊？去目鏡店的位咯，叫伊共我洗，免錢的嘛。你欲去上真正垃圾的事啦。無是 lens 垃圾。真正垃圾的。喂，lens 垃圾的事咯，lens 垃圾的事，叫人叫去洗咯。了後。你奧利巴咩啊？哦，目鏡你。目鏡水。有個轉金，同我講下轉金。講啦。嗯。啊，你唔得 model 特別有。攞包。係咪 model 講？你唔夾好的。哦，我冇念夾你喎。我 camera。camera。哦，camera 收音機。嗯，收音機。我你較少嘅收音機啊啦，嗬。那 iPhone 嘛？有 iPhone。 Still，but still 有嘅咯，because 但是 iPhone 啊 full 啊，無通翕相片啊，無寫無 delete 個。哇！翕咁你這點啊？藥丸。驚濟啊！我收相片，袂使驚啊！我我直接有啊，老細藥丸。袂使驚。無這個聲啊，這。你 bag 是什巴嚟啊？這你驚？哎喲，這這啊，未了過啊。我未攏打包攏無收 condom 哦。我無啊。伊免啊。阿 John 都免用。我無啊，我我有我有啊，我無無無無機會。哎喲！無機會用，無我無收 condom。阿 John 你借藥誒變態哦。阿面借藥攞棍嘅啦。我我這是我。你不要係啲你 container 較硬啊。我 bag 呢大，我 bag 成個變成 state 呢大咗喲，無參巴海啦特別。我 bag 無，我是講聽啊，我是你就是夾細細行細細行曉，我係寫袂記的。誒，儂嚇。啊，我 bag 個兩本是大大咧。嗯，我個大大。你知係咩意思哦？嗯。咩意思？那個我 sensitive 個 skill 嘛，所以我的人大咧，我特別夾。都細 bag 咧，做到我成個 giant 的款，so that's no no。所以我特別夾大。 The bigger the better。我明白，你無看我 bag 那大，我明白。啊你看你應該夾你樣樣樣中國隊來啊，你係你古尼地，大陸隊，大陸隊。我攞佢嚟讀啊，攞佢有少咯啊，有少咯啊。誒，我頭先講啊，我講上年嘅 B B 啊。嚇，B B 講。 B B。啊，我先先啊，佮老狗囝拍拖時啊，伊真 efficient 的喲，伊的 bag 是一卡細細卡呢，紅是揣無論的喲。到個細細到揣無半項喲。捌伊過啊6個月，過啊一年、2年、3年來，都叫伊的 bag 較大，伊的 bag 較大卡過我。是不是呢？了紅絲，了咧紅絲內面啊，愛揣一條北京的腳來揣幾日的哦。哇！咧我第 fed up 咧就，哎喲，我講狗嘅嘅氣哦，佢白白你 leave on the way 去愛愛去駕車時啊，你看我叫你揣咧就，紅絲連車鎖匙都揣無嘅，伊 bag 較大卡亂甲看。你你你你你你小明啊？無我咪先甲甲插太像咧。等陣等陣講，陣陣講，撳佢講講。我講無毛病，是毋是甲插杯蓋像咧？伊每時可能廁所匙拿出來，甲把滴個放在那裡，快點找，快點找，快點找。對，欸，我我 bag 我 bag 是真大，特別我會我會有這 spotlight feature，我就 type 入去出來的。我物件。無嘛，不如啊你 bag。我的 bag 那邊啊，樓邊是你細細 bag，伊細細 bag 那邊有只一個 compartment 予你下。我就是我 compartment 嗰一條條，我鎖匙條條都喺到頭前嘅有嘢。你 set 了啦，我 set 條條。特特別查某的 bag 較濟，啥物物件嘛沉沉落去。你毋是查某，你是男奴啊！無可能，你男奴還是個 creative？伊無伊無 compartment 呢。哈哈，講講。有有一個人較久時啊，伊的鎖匙收入 bag 嘅裏邊啫，伊手機 bag 裏邊嘅 compartment 就係講位 bag 計好，compartment 咪係數字機個邊放件咯。After that 你是伊係伊手電入去咧啫，即係伊手電嘅伊數字咪是白白白嘅弄那個弄去嘛，佢伊手電邊無攞啲嘢，就規個手電花個了咯。哦，靠個花去，是唔是 iPhone？啊，靠個花去咯。無唔是 iPhone 我嚟嚟聽咯 iPhone。這是客戶客戶是先白，呢是 Nokia Butterfly phone 啊。哦，電話啦。係咪嘅？iPhone 電話。 iPhone 我無 iPhone 我無係到我 bag 嘅喎，I 啊啊無嘛 bag 你 iPhone 係到你 bag 哦。無 iPhone 就報背面係你個 pocket 嘅。嚇，我 iPhone 係到我 pocket 嘅。麻煩咧，攏這時袂艱苦咩？無啦，我無講只大條。特別酷咯，其實佢當咗頭卡喎。特別有嚟逼啊，大嚟啊嗬。嚇，大嚟。大隻會予人揣物件的，有嚟逼大隻艱苦。是裝嘅，我覺得物件。伊上簽嘅。嚇。但所以我跟你講，啊，無冇病，我就是講我講時吹 back 吹唔到物件時候，我就希望有一個 spotlight feature 咯，其實你 iPad 有隻手去頭前時，就係帶入去一對出來啊物件。你不要掉這個，嗯，你不要掉這個細個 spotlight 啊，torchlight 啊。欸，有啊，當然有 back 內面有 torchlight 啊，有未啊？啊，你攏嘛訂爾攞 torchlight。特別無，我覺得攏是唔是？你看每個攏是唔是？你手指起內面咧慢慢剪，慢慢梆梆梆係啊。啊啦，啷啷啷啷啷啷，你你 feel 到係你你愛物件嘛是啊，物件起來哦。少少。我我欸，啊，無無，我是照講咩？哦，你是照講嘛？咩係你就帶啲帶啲係啊？特別邊啊，無特別查某的 bag 有 compartment 呢。就 inner 嘅嘛。係特別 inner 你所以我特我邊 bag 啊，啊 minimum 有四個四個四個 pocket 裏邊啊，紅色愛落嚟啊，咪算好事咧嘛。嚇，對對對對。欸，你話每你部冇 bag，你你把隻 iPad 來時，佢特別買新的 bag 哦。無，我我 bag 啦買好時咧。 iPad ready 啊，嗬。最好是，你有有個 bag 是近人會係 iPad，所以我知講我出時我夾迄個 bag 咗。我我無夾放物件出咧，咧有個 bag 是會使係夾係衫，夾係別項物件咧，算好時咧。是伊夾個 bag 嘅時候，了過來啊聲啊，我我衫係一類 bag 啊，啊聲啊，我係一類 bag 啊，做到我 bag 幾粒衫都不多喲嚇，了過來講我 bag 住來住大。哦，別怪，別怪，人個 bag 住來住大，你是你行你照行人物件數。無一樣啦，我欸啦。欸，有當時啊，只杜蘭的啊，講聽。杜蘭嗰陣時朋友啊，隔離我就欸欸欸，你你啊，你出去先，欸你講我行這隻，哇，行到我 bag 上變做五六斤啊，特別俗喲，我打個人抽死，個人抽死。特別我人 bag 袂變，就本來查某的 bag 較濟物件咯。講起講來，咱唔想無咩物件，反咯。啊，袂過我袂講了過。我袂講了過。我我 bag 啊，會差不多3 kilo 啊。啊！我 bag 嚇，你講講講翻咧 bag 裏面講咩物件？Hard drive？無啦。 Thumb drive？ Thumb drive 是差唔多我所試嘅。 MP3，MP3。我頂到啦，我頂到時就有 iPod，當然當然有 iPhone 咧，沒了。有 MP3 了。對咯對咯。我夾 MP3。我夾拖 A。哈？拖 A 到底 bag 會係啊？就是講嘅，就是講嘅。 No，因為我當時先關注 A 啊。你是 2 hour show 的嘛，我特別換。 2 hour show。哦，到底 bag 有本夾，你是只搞嘅？對對。啊對，欸，你等陣當晚我的票嘛是 B G 的票咯，係啊，我的 bag。然後啊，這個啊，該三年嚇，你票是唔是 Samsung 那個你 bag？八粒八粒兩呢？八粒兩呢？嚇。有啊咧，大啊。哈，八粒兩呢啊！大啊！伊大下佢就放風嘅。好啦，佢嘅 laptop 喺你嘅嘅了。啊，對咧，computer 咧，你 computer 我另外喎。我喺 bag 落邊啊。所以有有啊，叫 I think 我 client 擺夾我 bag 講，哇，你 bag 到底是幾 kilo？係咯，是咯。講人拍車我，我同你講人拍車，我這個 bag 咧，我是規個夾我家己一個去飄過去啦。哇！頂人袂緊啊，你拆門夾袂起。啊？拍車，拍車你是夾袂起，bag 就重，莫夾。重重。欸，我 bag 每時就重咯，我嘛講，按怎你嚟搞夾夾，一百項門夾到那邊。夾夾。一間厝內嘛，你 bag。哦，我是感覺 in case 欲用著啊。 kitchen sink 啊咯，kitchen sink 袂袂行呢。啊那，那敢若我敢若我敢若舉咧 bathroom 的 sink 呢。無啦，若是講講個 bag，伊個朋友 gathering 按呢款就無行呢大 bag 了啦。做工啊，尤其是做工特特節用時啦，特特節用物件都是係那邊。我講講個我較想著，拍算啊拍算箍卡爾無佇啊，記未？哦哈，伊本一嚿嘢嗬。伊個 bag 敢若厝的鎖匙啊，20幾30支啊。哎喲！免驚人人偷摕著伊的鎖匙的，人看你鎖匙都笑，伊都毋知去，都是個鎖匙開金。我的 responsibility 就當係一隻責任嗬，按自己鎖匙。毋知啦，佮你講啊，伊有一道伊的 bag 我舉起，兼兼咪手就閃啊。伊係超，我全手去舉，手兼兼就閃啊。我頭重啊，伊 bag，伊個伊個無嘅 laptop 無半項嘅啫。哦。誒，幾咩？有嘅 laptop 鎖匙啦，30支嘅鎖匙。30支鎖匙加20個鳥的卡。啊！伊伊啊，伊伊伊個這 bag 內面，呢個另外買一個細卡的細個包小係卡的啫。當時去排隊是愛夾一張卡啊，一規只揣無卡的，一頭這張卡啊。卡按呢重呢，捌拄做。伊啥物卡？你成個 membership 卡啦，credit 卡，然後呢？卡啊，credit 卡參參加了，講啥物卡？因為卡本就一卡啲 KL 你，你摸你有個了就對啦。我卡本是真濟其實。我根本就濟咧，所以我頂住我爸叫我哥去共我買啊，另外一間店咪就濕嘢啦。我去我哥看著就 wallet 了，伊伊買予我，伊是我講伊內面有幾條係幾條卡啦，伊講我是我看的時候，伊成個係六條，我六條無夠，伊講一條，伊伊有兩円的，所以係卡，所以我特別拍電特別16條起8條，然後我共伊交，共交底。你會買 file 啦？買咩 file？買 file file。唔係啊，我無水，我袂去水的。你 album 呢？寄你 folder 啊？啊。等我看下有。寄 folder 底。 card holder。而且我的 bag 不是誠重本的啊，我我我今日我會共國較爾 fight 哦。我 bag 內面一個 tissue 的 bag，兩個 card holder，一個 wallet，一罐香水，了閣鎖匙，閣電話，閣物個啊？閣物個？個我去我來看。閣閣 smart tag，閣 smart tag，閣 recycle bag，閣個物 smart tag 係多 bag 閣 cosmetic 的 bag。係咪 bag？cosmetic 的 bag？ bag。買 cosmetic 的物件，底無 lip gloss 啦，彼個 mouth spray 啦，物件款的物件。叮叮當當。咁我個看，我個看下唄。你個咩個？咁水個藥啊，藥我咪。個藥啊，啊，轉啊轉。嚇！繼續叫啊！該先了。轉啊轉。嚇！繼續叫。轉啊轉。繼續叫啊！是是是唔是？特別是唔是咧？古靈哥？是啦，是啦。嚇！古靈哥你講？嚇，是是。嚇你講，欸你好無聲去啊？嚇講講。嚇，我我內邊有兩個 calculator。兩個 calculator 啊？我內邊有兩個 calculator。按怎講下講下？按怎嚟比咧？按怎兩個？這是這個是 scientific 咯。哦。了這是 metric converter 咯。哦，欸，你你欲介紹講啦，你你欲共人講看，你你做啥物工的時，啥物事都欲用來來 calculator。啊，我是做 architect firm 做工的。啊，所以做 architect firm，所以特別大滴滴嘟嘟，嚇，了個咩個裏面？了個 mini fan 咯。 mini fan 啊，風扇啊。了個有頭，嚇。了個咩？個有頭紗。哦，頭紗嚇。個有 torchlight。哦，torchlight。個有 Panadol。嚇，Panadol。個有維他維啊維他命咯。個維他命。 vitamin 嚇，了。維他命了個有我咧external，我咧 external hard disk。嚇。了個有。哪裡啊？backup 了。個有，嚇，我咧 external hard disk 咯，了個一個CD 的 holder 咯，了個 MPR。哎喲！這本夠。錄影。了個咩？一隻牛，兩隻虎，三隻雞。無啦，有三個，有三個有三個鐳 bag。哦，哇！你啲好嘅，我唔知，定住是啲個你討論無？啊，好啦。啊，這你三個鐳 bag 嘅，啊，這你三，哦，這個是講。一個一個你係 coin 呢？這係一塊五塊、十塊，這係50塊。下對，啊，一個是係夾的。哦。了閣有，閣有迄個啊，彼個 earphone 咯。嚇！我冇 earphone。兩個電話。兩個電話，哇！啊，這你覺得 double 有兩 hard drive 兩個電話。啊，兩個電話。無兩個電話。撳配本兩個電話。嗯。你撳配你 WhatsApp 哇？我閣有Buddhism 的。我無你的電話。 Buddhism 係咩？Buddhism 係咩？虎人講話。哦，Bible，哦哦哦。佛經。唔是。我 bag 嘛真大。伊車嘛真，伊 bag 嘛真大。啊，你 bag 大咧哦。啊，有時嘅。誒，我講聽，咱咱 laptop 咯。咱哦，嗰個有 laptop 啊？你是 Samsung Samsonite 六粒鏈嘅拍風嘅嚇？呢個係啦。好啦，然後個有咧。 Crash protection saving account with passport passport。哦，pass 咩？即係 checkbook 啊？哦，passbook。我 saving account 嘅 passbook。 passbook 係咩嚟？哦，啊你 passbook 是 saving account 呢啊？哦，小女嘢啊，車啊，婆啊，小女車啊，bank 嘅車，bank bank 嘅 bank book bank book。啊，對 bank book。了了了了個邊個個較興趣嘅聽？鎖匙咯。鎖匙嚇，鎖匙攞，鎖匙攞咩啊？嚇？哦，萬熱油。哈咪萬熱油啥物來？個三寶。有時托個聽，托托個聽。哦，成個紅油可能，成個紅油咧。出冇嘢。有你講咩講咩三寶啊？我咧食物件誒。三寶。八卦咧？冇啦。我想三寶八卦嗰個劍咧，雷劍。來了，我再劍。冇啦冇啦。安功夫啊，冇啦。啊，個插座插座。插座電話插座。個啊，camera 插座。哇，個 camera。個 camera 咯。哇！嗰次是 Kili 型嘅啊。即係阿是大大姐。唔是，愛對愛用對大大姐。哦。大姐。大姐愛用對愛。會唔會愛來打小龍鍋？你佇倒落？你佇新加坡遐？無啦，我佇檳城。哦，你佇檳城。 Charger 你袂使係啲公司咩？無啦，in case 半路欲用。直接發個笑，直接發個笑。唔是啊。 Excuse 我。咁配啊！嗯。啊，你你 OK，你我我我問直接無講過啊，這個胖紅呢？胖紅。啊，John 啊。嚇。我會使講我的媽，我的媽的。嚇，會使，會使，會使。特別等陣，你還未 start，你還未，你還未 start 的時呢，我欲叫啊，這個啊，羅學生冚起身，啊，邊羅學啦，啊。羅。 John 啊。古靈哥。啊，古靈哥冚你學下啦，佢學下啊，學下啊，你啊，你下你講，胖紅胖紅講。啊，continue 啊。啊，所以我媽伊是80幾歲了啦。所以伊有淡薄。娘娘，你你知影是娘娘？我知知知。羅毛。知啊。啊，羅毛啊。所以我媽 even though 伊娘娘伊真正愛媠的，逐逐日就愛換 handbag 的，你知無？哦。所以啊，所以有一道我媽愛帶伊去銀行啦，去舉鐳啦。So before that, before 去銀行，我媽嘛是舉伊的我媽的 handbag check 看啦。Make sure 伊的銀行的 book，伊的 IC 內面啦。所以開去呢？欸，就有一罐粉的喏，然後閣有一條短褲的喏。所以我我媽本奇怪，因為伊媽啊，輸入舉一罐粉了，閣有一條短褲。了伊講啥物咧？伊講我逐逐斗去銀行，定著愛食去一條短褲一罐粉。做咩事呢？也好笑。哦，伊娘娘咧輸遐，你是講？啊，娘娘會輸啦。哦。伊去遐伊放一條短褲，一罐粉內面伊 handbag 伊愛去銀行。欸，你袂講咯，可能人去銀行等小久的時啊，咱一個薄薄紙特別薄薄紙特別薄粉啊，換底褲三分就很啊。真好笑的伊。啊，無澀澀淡淡的啊，內面。淡淡不要緊，咪黏黏黏黏個吉利。係啦，黏黏行成個一欸一欸聲。啊！你趣味啊你嘛？你燒兩項呢？欸，你當然當然來講啊，你你你你個你個記得你搞夾夾哦。就這個。嚇，你你 bag 內面夾咩較濟？我 bag 無蝦米物件啦，夾 handphone，無底褲啦。嗱，伊無去 bank 啦，有去 bank 時間夾底褲較粉的。有一支 pen。啊。啊，然後想我講等下 sanitary pad 也對愛下啦。對對對。按呢爾。兩個鐳包咯。啊，鐳包啦，啊，對對啦。了有有有夾成個蝦米個 app 喏，比較別別人人除了你你你你棉花，除了個棉花個別項物件較較特別物件。啊，tissue paper normal 的物件啦，無蝦米特別啦，無像我媽啦。你你媽你媽那個那個揣地伊揣別項物件，一個夾別項物件，成個講去病的時咪是夾粉較地殼咧，去辦山的時夾菜刀甲棒棒骨啊，夾點。我頂當時我個夾 screwdriver 咪當然無啊，我驚我 bag 重啊，伊伊伊個這個 handle 會別啊，所以我毋敢夾上重。然後我我看過一過一隻過一隻可能的，個含較特別的物件咧，handbag 內物件。當一隻人，就感覺到你 bag 夾物件較特別的哦。一隻你拍字去去夾啊？咁會咁會 mute 掉聲。然後咁會啲夾拍字嘅，咁會你燒掉未？我 WhatsApp 有啊。啊，OK。了啊，了個有攏攏感覺到夾掉物件，蝦物件較特別啊！這個老舊囝咧，特別人問看老舊囝，頂一講頂到夾細細，特別是當今夾大卡，你捌問問看？大卡特別，逐日做工的時，特別夾 notebook 咗。嚇！了較大較大本的書嘛，了參我工的，特別夾伊酒店的價錢。哦。所以愛有得，了酒店的啊，無少啊，物個了。你困去啊？曉，但係但係你困去啊？曉你聲呢 sexy。你聲呢 sexy 你是困去。我聽，伊聲就話困車。你聲話困車，你你你你有成個蝦米物件較特別有 unique 的物件，佇你 bag 入面？ unique 的物件。啊有咯，啊，伊 collect receipt 的，伊伊 purse 啊，beginning of 伊 beginning of the month 伊 purse 薄薄水水深深的啫，到較過啊20號，伊個伊個伊個 purse 啊，上加是查某啊，伊 overdue 咧，愛愛生咧，愛變咧。變啊！欸，我每成日看我明白，我嚇我頂這時我個我等換新的，我無夾，我我過一個卡，但係你講 folder 啊，講長啊，特別我有夾 folder 的，我 folder 遐是因為12格，1月2月到12月的咋，因為 receipt 是對月子放的。欸，你你知咩事？你美國喲，美國你若是你想買物件咧，吼，你想哎呀，是頂頂一個月買物件，然後欲還的啥物哦，用啊無啱無趁還的嘛，所以我趁還的，所以我是收掉的咯，我收掉了有我愛揣著的時，還是哈頂這時，還是物件歹的時，哇，6月之前我買物件下都轉去，都轉去揣，過揣著。receipt 個咧 organize 一個字一個字還咯，有用著時好用啊，無下家己啊無啊。特別我諗檳城，mana 有 mana 有趁兩個月一個 return，我國家這時候咯，成日我國家話，我三節個趁還啊？三節，嗯。我人外外國，因為我會記講古早我讀冊 uni 的時，十幾年 ago 啊，到了成十 winter 我人檳城來嘛，了到 Australia 讀冊古早的時，到了 winter 無無鐳買 winter 的衫嘛，所以穿咯，內面有 price tag 啦。前前一過 winter 的時，佢講，無啱咯，白樣無梅路嘅，無路就對。咱個幫殺了啦。係咯，我人等人了啦，佢做呢款啲物件了。頂頭是我講聽。我去我咪是我的這個死嘅，我厝會講歹咋，你是食抓哦，你是走去我媽會買兩粒，你拄好個水，因為我朋友嚇人特啲 Washington DC 來台灣，之後都係來一隻 Apple 會講歹喎，然後90幾度正百度，啊，這是正百度是 Fahrenheit 啦嚇，唔知是30幾40度，嚇，40幾個塊錢只抓了厝，然後。我無法度啊嘛，欲叫人來修理都欲加一日才來啊，所以我人走去 Walmart 裡啊，買兩個兩兩個彼個 aircon 到佇窗仔位的啊，啊豆啊用啊嘛再來修理，閣家己還。欸，有咧，是按呢，even handphone 啊，古早 handphone 啊，我有 insurance 的嘛，你買 handphone 有 insurance 的呀。啊對。了，像檳城的人寄咯，欸欸，我愛古早彼個 Motorola V3 啊，講細細粒爾啊。開冚開冚，細細粒誠媠的嘛，Motorola 一粒誠媠的嘛。所以我朋友就寄咯，講哈我愛這粒，OK OK，所以我人去，我讀冊七八個嘛，所以一人寄無相 model 咯，然後用用一兩個月，講啊講歹見咯。你寄對予你朋友啊？了伊予你，伊予你寄一粒新的，無問你的嘛，寄予你一粒新的咯。了我人轉的時寄咱袂予用。哎喲，我應該超款了啦個。別個啦，所以哈，所以我 feel 到哈，我人等人食臭阿雞爾濟咯，但是阿毛無來看你這樣食 honest 就歹樣講歹，我人無歹也是歹本是招開去啊。我 feel 到，但是阿毛真正直咯樣爾，但是你看樣的 return 的物件，係啦，應該相信啦。3個月，吼，3個月過 return 的咋？嗯，even 你買衫咯，你欲穿件咩？嚇，你穿穿咯，了嘛就後日興伊個講袂啱。嗯。欸，了 OK，我當然每人攏會 bag 啦，咱今出門的時 bag 曉，咱淡薄咱講有人換換換，攏足久換一兜你 bag 的。大大只咯。嗯，無攏換去換來咯，depends 你去佗落咯。我大大只換。你大大只換啊？欸，你大大只換，你別你就你就，我定驚時我大大只換時袂記，物件袂記哈，我袂記啊。對對對對。啊，我驚咯，我無換咯，我 just make sure when 我去 school，我無寄 handbag 爾咯。我看若是無換 bag，就是逐逐日寄，按呢伊應該是識的，伊逐逐項會知的了的。除了我的 wallet 啊，他逐逐禮拜 bag 愛用啊，你 wallet 就公司啦。出面物件，甲了我有的嘛，我無相 set，哦，你無相 set 啦，你係一 set 一 set 好時嘅咧，到佇內面。啊。哦，鎖匙呢？鎖匙你係佗佇 bag 哦？啊，鎖匙我只簡單的諾基爾，我喺啲靠位，我諾基鎖匙啊，規間厝諾基鎖匙開個了咧。哦。是30支啊？你無30支啊？無啦，彼間是確間嘅，確間嘅。啊，我是一支 master key，一支大門諾基爾。哦。OK，哦，你你你你的啥物物件是成日特啲摻佇啲 bag 內面有係啊，彼個成日講有公司，成日你逐大 bag 無有的彼個是啥物物件呢？我逐逐卡 bag 有的啊，啊，我的 business card 咯。哦。我的 towel 啊，我的 paper towel。 paper towel。了逐逐卡 bag，逐逐卡 bag 有我的藥，我食止疼藥啦，我食膠的藥，反正逐逐卡 bag 都愛有的。哦哦，所以 spread out 個了啦。啊，spread out，了我逐逐卡 bag 都有一條 T 恤咧。哦。欸，我問你你幾卡個了？你幾卡多多 actively 用掉的 bag？啥物物件？你 actively 用掉的幾卡 bag？ actively 用掉話，等陣把路用掉一間攞啥？四五卡。哇！啊對，對啲啊！你有你有彼個哦？你有想講看穿無相衫是啥物換？是啥物是按怎個去換無相的 bag？大家穿無相衫是換咯。我啦，伊啊，個我伊 bag 個欲加更啥物咯。哦。啊，了紅時我我穿的鞋，我我入面 bag 上票咯。紅時我舉的 bag 是講我穿的衫，我愛塗上票。了紅時是愛上色，不代表啦，看我心情按怎咯。哦，哈哈哈。我本時紅時穿起來哎，實無咩 clash 掉，然後那 style 咧就袂換。啊，了紅時色上，我咧穿了上，看了上 boring 就去換咯。好啦好啦好啦，對。哦，NDS。 NDS 係咩？係 game 嘛？哦，哦 Nintendo 的。啊，Nintendo 的咯。哦，個內面咧，你個 Nintendo 的。古早啦，古早變我到新加坡嘅時我有用咯，當今正無啦咯。啊，無冇新加坡有影有舉 A 咯，嗱這就是講影對，我到新加坡時就舉 A 咯，because MRT 上去行濟。哦，啊，無冇白你 iPad 來時你個卡 bag 嘅嚟接嘅了。啊，特特卡係接嘅了，特別你有特別兩卡是 base 啊用啊 base because of iPad 的。哦。哇！不翕相，因為我看啊，對倒嘅，就只會幫我看。嚇，OK，會使。欸，我我只一卡 bag 本嘅話，特別我當機我是我是我是講換，是講我換了往時我會袂記物件，所以我無咪我才驚。我規卡。就是我本無數噶。我有當機實是有三卡用掉 active 的，三隻喏，三個一卡一卡新的未用過。啊，個了了我我只濟物件，我我個無我個無幾若 set 的數啊，我就欲逐項 transfer 過去。所以我較麻煩，但我講我這項物件講無了一個，我到佇我 bag 裏面，我嘛是個 iPad 咯。然後 iPad 咧，我舉隻切 iPad 的布咯，因為頂當我的 iPad 袂，我的 cover 袂來的時啊，頂當我買彼個紅色的啊，等我放 video 看。我這紅色的 smart cover 袂來的時候，伊會伊會我無物件冚嘛，所以我舉我會彼個邊成個咧切彼個鏡，咧 monitor 的布吼，我共伊包掉使藍邊的呢。包掉就見啦，然後包掉我冇 screen protector 咩？而家一一一個我無 screen protector，特別我後尾有係，我係後尾有係你 film 啊。特別我我特別而家包掉一下，我包掉隻，我包嗰隻牛包嗰隻，我包你看下點。我包嗰隻牛包啊，伊包誒成個成個一個皮囊咁樣款起嘅咋。哦，係係。哦。你看，那我包呢？video 會攏去看，包成個皮囊咁款咯，即係包掉頭前後尾會 protect 嘅了。然後係我用過久本的呢，用用到無會嘛，伊個紅色 smart cover 無會，然後特別等誠久過來。OK，了個麵包，後面切個，了個這個這個成個 napkin napkin 的呢，物件 paper towel 呢，in case 啊流汗是。你你我係 knitting。哈，你 knitting 的本啊？我看看 Costco 的 catalog。Costco 的。所以我係 knitting 咯，我係 knitting，我閒的時候出來拿出來 knit 咯，等人啊，啥物先嘛 knit 咯。我個餅，in case 我肚枵時會食餅，peanut butter 加你你餅。我說你無咩物件啦，是按呢。啊，我個食物件 unique 的是啥物啊？EpiPen，EpiPen，EpiPen 是啥啊？人著咧啊 allergic reaction 是袂喘氣的是啊。特別嘅 EpiPen 啊。嚇，你無有啊？無我嘛。啥物來？哦，你嘛？拿來做咩？拿來做咩？In case 我是食去打咧去著。allergy 啊，袂喘氣時啊，你舉這開起來是尖來，然後吐到佇你跤的，然後予伊放藥，佇你你跤的。我阮食一支，你無舉曉啊？老高驚？我嘛。你嘛有舉啦？然後我個啊，because 伊袂使食塗豆嘛。哦，變 allergy。啊，了我的我的 EpiPen 是因為我有去，我嘛知我毋知我共人講過攏，對啊，對對，只只人就知影我去彼個做彼個 allergy shots 啊。了閣有 allergy shot 咧是啊，allergy shot 咧嘛是拍針的會共帶咯，所以我 allergy cream 就佇我白嘅。了閣有啊，較特別，欸，這啥物來？哦，對，閣有去咧下蠱的泵，真的嗱。你有下蠱咩？有啊，下蠱，有時我兩種藥，一種是 allergy，一種是下蠱，下蠱泵咯。下蠱泵是要緊的，彼個下蠱泵我逐逐位攏有。欸，但我講無 screwdriver，actually 我有一支。入來做咩？無，這毋是，這是洗機的，這是我撨我目鏡，in case 我目鏡咧零零哦，零我就講欲開 ATM 的 machine。無，免的 ATM 我一頭換車擼入去。欸，John 啊 John。哈。這邊。 John 啊 John。哈。我有 measurement tape。啥物？ measuring 哦，measuring tape，哦哦哦。我有在日本有，有在日本有。兩攏 measure 啥物？嗯。攏是攏是量物？量你身軀，量身軀，還是去量量？去曬啦，去曬去曬。啊，量到量幾咯？量幾咯？佢量幾咯？係啦，我係落下來哦。然後攞下面，伊伊逐擺嘛，共你講 measuring tape 嘛。哦哦，伊未開始做 architecture 就欲有 measuring tape，你是正 measuring tape 啦，係啊？啊，古靈哥。了參 calculator 嘛，了是愛算。嗯，對，古靈哥是正 measuring tape。了下我個這個，這哈哈哈，當我個幫到物件哦。 Plaster, plaster, plaster。無我無 plaster 喎。但我講四百幾下這 USB cable 啊，這個啊，這個 iPhone 的啊，syncing 的 cable。iPhone syncing cable 啦，哦，我個節目有啊，看，誒，micro USB，micro USB 的誒，這個毋知怎麼 micro USB 我都無 device micro USB。然後個有哈，個這個喎，個這個這這這隻啊啊無毛白的知，Apple A Digital AV cable for iPad 的。啊。然後個有哈，個這個 charging USB charging station。啊啊啊！這個要緊人真係無想到，super glue。做咩？super glue。黏媽咪。黏啊？定記咩？我媽咪。對喎，super glue。我我知做咩事我。我按得條鐳 bag 嘅物件，咁咪黏咗咯。規變規地啊！無，你知咩事？我欲夾 super glue 啊！講聽真正要緊嘅物件就是，我穿拖鞋啊，你穿嗰啲硬頭前嘅拖鞋，用死會滷你知？嗯。你講會黏咩？我嗰種叫咩啊？Flip flop 啊，flip flop 對。我有一當嘅時就是無啦，然後我閣欲做工就我這去到 office 位吼，我行出來我的車吼，到底我的車位卡立出來，行頭一半啊，卜就落去喎，然後擺擺卡擺卡，無我定知你講咧硬掉啦，拖去拖去，你知無？拖甲行甲去迄個公司，接甲去公司，誒吼，揣去後尾揣了揣看 super glue 咧，予我揣著一罐咯，啊揣著一罐咧，我是我佇後尾人較黏伊個彼個彼個頭起來咯。我頭頭是用咧 staple gun 啊，staple staple staple 咧是閣直直愛落，所以我就係 super glue，然後我感覺著。我感覺到 stapler gun，計幾呢？stapler gun。 super glue 真正有效，super glue 真正有效。了了哪個這這 charging 啊 USB 插上 iPhone 的啊，in case。誒，我這個我 battery pack 毋知倒落去，我未現到對我 battery pack 啊，按呢款的咯，我 bag 較內面特別第要緊的就是啥物啊？但係每會使無夾呀，wallet 佮 super glue 袂使無夾，因為我逐擺我驚我驚我會斷。我毋知救了濟人咯，我共我的頂級，我共我的我的我的 niece 啊，我的姊的查某嚇，我去去這些時候，我特佇咧草埔，行行行行咧，伊前頭斷去嘛，好佳哉我 super glue 夾出來，啊黏予伊啊，閣接落去就斷。好了啊，了人咧，人個你別人個，欸，特別無人無講過，一人人無講講，就是你 bag 足久換一道，但嘛無賣講，無冇白講啊嘛，一日一日換一道。我我 depends depends 咯，看去倒落，成日講去，成日出去 dinner 係咪買嘅細卡 bag 爾咯，clutch bag 啊，是啥物爾咯。啊哈爾咯，看款啦，咱是講 everyday 是較掂個了物件入去的咯，成間快大卡的咯。愛看心情本呢。我若是也無想挾 bag，是也挾 recycle bag 呢。掂掂個了落去。recycle bag 很出門啊。掂掂個了落去。啊，小女是咧偷渡來。無啦，也水的 recycle bag 啦，of course，也也像啊 Prada 的 brand 哦哦，哇，Prada 無啦，佮佮 canvas 按呢款的啦，毋是彼種，毋是彼種 woven 的啦。是 canvas 的 recycle bag，我較較會看淡薄的 recycle bag。欸，特別我看咪咧？啊啦，啊咧個 storage 哦。欸，這馬來西亞我哋對是有隻這項款無相款個水呢，伊無相無相款的喎。無你邊咧隻隻 recycle bag 嘛？啊哈。啊，你這邊隻隻 recycle bag，因為都無太用 plastic 了，所以你你紮 bag，你挾物 bag 出去，你本著愛挾 recycle bag 本的，所以有當時知道哎呀，知道挾 recycle bag 好啊啦，免恁那麻煩。係啦係啦。哎呀，然後我看應該是你可能攏講咪叫包槍個那 bag 告訴。無咩物件啦。然後把這有個人舉 hair dryer 本啊。做一個 bag，對那個一個 bag。用丟 hair dryer。我無驚，我有影看著日本仔的，所以我我 feel 到我輸日本仔咯，伊人舉 hair dryer 佮彼個，閣一個講夾邊的啊，頭毛的啊，伊無舉彼隻。 straightening hair dryer 佮夾哈，straightening iron 一個佮 hair dryer。我也是愛水水，誒，比如在做咩事，你明白日本嘅哦，日本嘅成個跟紐約那款像嘅呢，樣出出門啊，嗬，樣只少講出門，啊對去這個出門哈，樣無對嘅呀，一頭到底外口個按掉，樣就 time to go home 阿妹一個對嘅就，所以人家咧唔記得被 prepare 掉。是咯，樣嘅衫嘅，係咪咁啦？嘅只只物件就樣，係咪對嘅？古靈哥咧，古靈哥會講咩？我聽到落雨啊，所以我仔都會講。你未講嚟啊？古靈哥呢？哦，我是講我早起一個 bag，暗暝一個 bag。哦，你個 AM 加 PM 咩啊？你 bag？聽到。聽到，聽到，聽到。你 AM 嘅 bag 加 PM 嘅 bag 我咪無相嘅。咯，暗暝嘅時間起。哦。你落雨阿邊，你聽到你講哦。哇，卡路。 OK，感謝感謝。你講卡路啊？冇，你講卡啊？咱欲介紹我特別嘉賓，就是阮的牛奶糕啊，加啊青菜，閣有老高羹。係，無啦無啦，牛奶糕。啊，牛奶糕無落好，我放。也是，了閣閣有老高羹，閣有啊無毛白咯，較散爾，了閣啊，這邊，了閣有啊膨風咯。嗯。成日肯定都嚇，無啊。金配金配金配個金配，對，感謝感謝啊！然後別節過來倒轉來聽，下禮拜講鬼故事，倒轉來倒轉聽我人講。OK，感謝各位聽眾收聽現場聽眾收緊的阿喵，我嘅當然接落去啊，就是另外一個話題啦。感謝下禮拜再見，拜拜。 OK，感謝，拜拜。拜拜。哎哎哎。